ఈవేళ అవసరం ఉన్నది కొత్త రకాల ఆహారాలు. అంటే పాత ఆహారాలే వాటిని చెడగొట్టాం. ఒకప్పుడు చిరుధాన్యాలు అందరూ తినేవాళ్ళు. సజ్జలు, కొర్రలు, జొన్న, ఇంకా ఇతర చిరుధాన్యాలండి అందరూ తినేవాళ్ళు. ఈ ₹2 బియ్యం వేల మొత్తం దాన్ని నాశనం చేసి ఆరోగ్యంగా ఉండేటువంటి ఆహారాలని పోగొట్టుకుని అనారోగ్యం వచ్చే ఆహారాలను పెంచేశాం. దాంతో డయాబెటీస్ పెరిగిపోయింది. దక్షిణ భారతదేశంలో ఈవేళ ప్రతి 8 మందిలో ఒకళ్ళకి డయాబెటీస్ ఉందని చెప్తున్నారు. ప్రపంచంలోనే అతి ఎక్కువ సంఖ్యలో డయాబెటీస్ ఉన్నది. కాబట్టి మన ఆరోగ్యం బాగుపడాలి, దానికి తగ్గ ఆహారాలు కావాలి. అలాంటి ఆహారాలను ఉత్పత్తి చేయాలి. ఆ ఉత్పత్తి కూడా ఒకప్పుడు అదే పనిగా పురుగు మందులు, రసాయనాలు ఎక్కువ వాడాం. కానీ మళ్ళీ వాటి వల్ల నష్టం ఏంటో అర్థమవుతుంది. పళ్ళు కొన్నా, కూరగాయలు కొన్నా, మిగతా ధాన్యాలు ఇంకోటైనా కూడా ఉత్పత్తి చేసే తీరు వల్ల కూడా మళ్ళీ మన ఆరోగ్యం దెబ్బతింటుంది. అంచేత ఆర్గానిక్ ఫార్మింగ్, ఈ సేంద్రియ వ్యవసాయం ఇప్పుడిప్పుడే పెరుగుతోంది. మనం వ్యవసాయాన్ని కనుక సరిగ్గా అభివృద్ధి చేస్తే, ఇలాంటి ఉత్పత్తులనే ప్రోత్సహిస్తే అటు వ్యవసాయం బాగుపడుతుంది, ఇటు మన ఆరోగ్యం బాగుపడుతుంది, 10 మందికి ఉపాధి వస్తుంది. సరిగ్గా చేసుకుంటే అంతర్జాతీయ మార్కెట్లో బ్రహ్మాండంగా ప్రవేశించి మనం బిలియన్ల డాలర్ల ఎగుమతులు సాధించవచ్చు.